วยสะพรั่ง แม่กวงล้นฝั่ง เข้าแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลตรึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อม เทส หนึ่ง สอง สาม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระองค์ท่านด้วยความเคารพอย่างสูงยิ่ง ขอถวายความเคารพแด่พระเถรานุเถระเจ้าคณะพระสังฆาธิการทุกตนทุกองค์ กราบไหว้สาพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย วรมหาวิหาร จังหวัดละปูน กราบไหว้สาหลวงป้อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าที่ประจำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ด้วยความเคารพ ตลอดจนถึงบรรดาพระภิกษุสงฆ์องค์สามเณร พระภิกษุเจ้าทุกรูปทุกตน และเจริญปอนมายังบรรดาสาธุชน ญาติโยมพุทธบริษัทที่ติดตามฮับฟังรายการ ซึ่งในวันนี้รายการใต้ฮ่มพระรัตนตรัย ก็ได้มาปะกับบรรดาสาธุชนญาติโยมเฮาท่านทั้งหลาย ในทุกๆ เจ๊าของวันพุธเวลา 5 โมงเจ๊าจนถึง 6 โมงเจ๊า เป็นช่วงระยะเวลา 1 ชั่วโมงด้วยกัน ดำเนินรายการโดยอนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนพุทธบริษัททุกท่าน สามารถรับฟังสถานีวิทยุได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง และสถานีวิทยุกระจายเสียงคลื่น FM เครือข่ายทุกๆ เครือข่ายตี้ได้ส่งสัญญาณออกไป หรือฮับฟังตางออนไลน์ได้ตี้ radio10.plathong.net 7382 สาธุชนทุกท่าน ในเจ๊าวันนี้ ป๋นช่วงเวลาตี้ใก้เข้าสู่พรรษา หรือว่าก๋านเข้าสู่เทศกาลมหาปวารณาเข้าพรรษา ในช่วงเวลาดังกล่าว ก็เป๋นช่วงเวลาตี้พระสงฆ์องค์เจ้า จะต้องหาตี้อยู่พำนักพักพิง เพราะเนื่องจากว่าเป๋นช่วงเวลาต้นฤดูฝน พิชชะข้าวกล้าก็ได้งอกงามขึ้นมาด้วยก๋านไถก๋านหว่าน ของบรรดาจาวบ้าน จาวไฮ่จาวนาตี้ได้ใส่ข้าวปลูกข้าวกั๋นไป ปากั๋นไปไถไปหว่านเพื่อหวังเมล็ดพืช งอกงามเจริญขึ้นมา แม้แต่นกแต่หนูก็ต้องหาตี้ฮัง แป๋งฮังสร้างฮังไว้เพื่อปกป้องตั๋วเก่า หยุดอยู่ระหว่างนี้เป๋นเวลาอยู่ 3 เดือนตวยกั๋น บรรดาพระสงฆ์องค์เจ้าตังหลายก็เจ้นเดียวกั๋น อันนี้ก็ถือว่าเป๋นเรื่องตี้พระสงฆ์เปิ้นจะได้อยู่จ๋ำพรรษา เรียกว่าก๋านปวารณาเข้าพรรษา ซึ่งก็มีอยู่สองส่วน ก็คือส่วนของก๋านเข้าพรรษาของญาติโยม เรียกว่าก่อนวันปวารณา 1 วันนะ แล้วก็แหมวันนึ่งนะ ก็เป๋นวันแฮม 1 ค่ำตวยกั๋นนะ ก็ถือว่าเป๋นวันตี้ออก 1 ค่ำตวยกั๋น ก็ถือว่าเป๋นวันตี้พระสงฆ์จะได้อธิษฐานเข้าพรรษากั๋น สาธุชนตังหลาย สำหรับในวันนี้ตี้มาปะญาติโยมเฮาต้านตังหลายนั้น ก็ถือว่าเป๋นโอกาสตี้ดีตี้ญาติโยมจะได้สดับรับฟังธรรมของพระพุทธเจ้าในยามเจ๊า เพราะว่าเสื้อผ้าตี้บ่ซัก มันก็มีความสกปรก บ่ว่าจะเป๋นเหื่อเป๋นไค บางเตื้อนั้นก็ใส่หลายวันนะ เพราะเป๋นเสื้อตี้ใจ๊สำหรับก๋านก่อก๋านสร้าง ก๋านทำงานหนักๆ บางคนแก้ผ้าเรียบร้อยแล้วเอาเสื้อแขวนไว้ ก็เอามาใส่แหมก็มี บางคนก็ใส่แค่วันเดียวก็บ่ไหวละ อย่างใดก็ต๋ามเสื้อผ้าขึ้นจื้อว่าใจ๊แล้วเนี่ย บ่เป๋นดีน่าอภิรมย์ชมชื่นละ พระพุทธองค์ตรัสไว้ว่า ของหมู่นี้นั้นเป๋นของตี้สะอาด แต่พอมาถูกเข้ากับร่างก๋ายอันเน่าอยู่เป๋นนิจนี้แล้ว ก็ย่อมมีอาก๋านเน่าไป ออกนั้นก็ยังผ่อดูดีอยู่ แต่ถ้าเฮาไปเปิดผ่อตังในเนี่ย ของสะปะอย่างมันอยู่ในหั้นหมด บ่ว่าจะเป๋นกระดาษขวดแก้ว บ่ว่าจะเป๋นกระป๋องพลาสติก เฮาสังเกตเวลามีก๋านใหญ่ก๋านหลวงน่ะ เฮาบ่ได้แยกขยะ คนมาเป๋นร้อยเป๋นปันปู้น มากั๋นมารวมกั๋นแล้วก็กิ๋นเรียบร้อยก็ใส่กั๋นเข้าไปหั้น ปากั๋นเผี้ยวกั๋นพัดใส่สะปะของตี้ในหั้น สักลางเตื้อบ่ได้เก็บบ่ได้เคลียร์ ละไว้วันสองวันก็เดี๋ยวแมงวันแมงงนเข้ามาตอม ก็เป๋นเหตุเกิดไข่ ไข่ค้างขึ้นก็เจริญเติบโตขึ้นมาเป๋นหนอน ไต่ไปไต่มาก็ดูน่ารังเกียจ ส่งกลิ่นเหม็นกลิ่นเน่า พระพุทธองค์ทรงตรัสหื้อเฮาได้หัน ฮู้แจ้งหันจริงในสังขารร่างกายนี้เหมือนกั๋น ร่างกายนี้ก็บ่ต่างจากถุงขยะ เพียงแต่ว่ากู้วันนี้เฮาเป๋นเจ้าของ เจ้าของอย่างเฮานั้นมาเกิดแล้วก็อาศัยร่างกายนี้ เหมือนถุงขยะตี้เฮาบางเตื้อก็ต้องซึมออกมา ของตี้เหม็นตี้เน่าซึมออกมาจากรูขุมขน เจ้าของจะต้องอาบ ต้องล้าง ต้องทำความสะอาด สักลางเตื้อมันก็พดจดขึ้นมาตังปาก ตังเขี้ยว ตังฟัน กิ๋นลงไปแล้วบ่แปรงฟัน ตื่นขึ้นมาเมื่อเจ๊า แบคทีเรียเจริญเติบโตในช่องปาก ไปอู้กับใผก็ปากเหม็นนะ ต้องแปรงฟัน บ่แปรงฟันเน่อก็เข้าใผบ่ได้ อายหื้อเปิ้น เป๋นอย่างอี้กั๋นกู้คนน่ะ บ่เว้น บ่มีปากของใผจะหอมประดุจดั่งดอกกุหลาบ หรือว่าดอกมะลิ ถ้าบ่แปรงฟันนี่มันบ่เป๋นอั้น ต้องแปรงฟันทำความสะอาดเสมอ ต๋าคนเฮาตื่นมาก็มีขี้ต๋าอุแวะ ต้องล้างหน้าล้างต๋าหื้อเกิดความเป๋นสง่าราศี บ่ล้างหน้า หน้ามันจึงเปิดเจอะเผอะแวะ นะ แล้วก็มาแต่งหน้าแต่งต๋ากั๋น หูของคนเฮา ก็จะต้องแคะต้องไค้ ต้องเอาขี้หูออก เพื่อความสะอาด บ่อย่างอั้นคนหันก็เกิดความรังเกียจ ก็เป๋นเรื่องตี้แปลกเหมือนกั๋น เวลาเฮาแคะหูกา แคะฟันกา มักก็ฮู้ว่ามันสกปรกโสโครกเปียงไหนนะ คนเฮาก็ยังยึดติดยินดีปอใจ๋สิ่งเหล่านี้ ในยามเจ๊าเฮาก็จะต้องไปเข้าห้องน้ำ ใผตี้เมื่อเจ๊าตื่นมาแล้วบ่เข้าห้องน้ำบ่เยี่ยว เปิ้นว่าคนคนนั้นมีโอกาสเป๋นโรคไตสูง ขณะเดียวกั๋นก็ เวลาเข้าห้องน้ำบางเตื้อก็ถ่ายหนักถ่ายเบา เอาของปฏิกูลตี้มันสะสมสั่งสมเมื่อตะวาแล้วนั้น ก็เอาออกเอาขว้างไป ก็จะหันว่าร่างกายสังขารนี้มันมีแต่กำว่าสกปรกโสโครก แล้วมีหนังบางๆ เนี่ย บ่ต่างจากกระดาษหรือว่าถุงตี้เปิ้นเอาเก็บของอย่างต่างๆ ใส่ในหั้น ญาติโยมลองสังเกตผ่อเนาะ เฮากิ๋นอะหยังไปพ่องอะ กิ๋นตึงควาย กิ๋นตึงหมู กิ๋นตึงไก่ กิ๋นตึงผักไม้ไส้เครือ สะปะสิ่งตี้เฮาจะยัดลงไป แล้วมันเป๋นปากเหวแต๊นะ กิ๋นเต้าใดก็ตึงบ่เกยตี้จะหยุด บ่เกยตี้จะเต๋มสักเตื้อ ถุงกระดาษเนี่ย เฮายังว่าเอานั้นเอานี้ยัดเข้าไป บ่ใค่หื้อมันเต๋มนะ เพราะถ้ามันเต๋มแล้วเนี่ย เฮาต้องส่งไปตางเทศบาล หรือว่าส่งไปตางบริษัทตี้เกี่ยวข้องตี้ก๋ำจัดขยะ เอาเวลาเฮาใจ๊หลายถุงก็ก้าใจ๊จ่ายมันก็เปลืองขึ้น บางคนใจ๊วิธีห่อ ห่อ ห่อ มัด มัด มัดหื้อมันแน่นแล้วโจ้งเข้าใส่อี้ก็มี แต่บางคนมันก็บ่หยังนักก็ อะหยังก็เอาจ่อมเอาใส่ลงไปหั้น บ่ได้คัดแยกก็เต๋มโวย แต่ปากคนเฮานี่ ยัดลงไปสู่ต๊องเนี่ย บ่มีวันตี้จะเต๋มเลย ถ้าของใผเต๋ม ก็แสดงว่าคนนั้นต้องต๋ายละ คือมันยัดลงไปบ่ได้แล้ว ยัดลงไปมันมีฮูออก ก็ออกไปตางลุ่มแหม ไหลเวียนอยู่อย่างอี้ตลอดเวลา กิ๋นเข้าไปเนี่ย ญาติโยมตังหลาย เป๋นไก่ เป๋นเป็ด เป๋นข้าว เป๋นขนม ของหวาน ประดับประดางามขนาด รังสรรค์สรรหากั๋นมา จะเซาะมาซื้อมา เค้กแป๋งเอางามๆ เหมาะๆ ลำๆ อาหารแก๋งผักไม้ไส้เขือจะต้องแต่งเอาหอมป้อมมาใส่ตังบน นะ เตื้อก็แป๋งหื้อมันงาม หื้อมันเหมาะ แล้วก็คุ้ยกิ๋นกั๋น นะ จ้ำกิ๋นกั๋น ตักหีบกิ๋นกั๋น แต่เวลามันขับมันถ่ายออกมาแล้ว มันก็บ่ได้มีว่า เออ อันนี้น่ะเป๋นน้ำพริกเน่อ อันนี้ออกมาแล้ว อันนี้เป๋นข้าวเน่อ อันนี้เป๋นผักเน่อ อันนี้เป๋นครีมเน่อ อันนี้เป๋นไอติม อันนี้เป๋นกาแฟ อันนี้เป๋นน้ำชา อันนี้เป๋นน้ำเปล่า มันก็บ่ได้แยกหื้อเฮา ผสมรวมกั๋นหั้น ออกมาแล้วเฮาเถิงได้หันความจริงแจ้งจอดว่ามันสกปรกเพียงใด ขนาดว่าเป๋นของของเฮาแต๊ๆ เนี่ย เฮาก็ยังรังเกียจเดียดฉัน โอ้ย สกปรกบ่ใค่หัน ยิ่งคนสมัยบ่าเดี่ยวมีชักโครก เวลานั่งชักโครกแล้ว ใจ๊ฉีดชำระฉีดเข้าไปก็กดชักโครกกำเดียวเลย พุ่มพ่ำพุ่มพ่ำก็หายไปหมด ก็บ่เป๋นอะหยังตี้อุจจาดต๋าไป แต่ก็ปกปิดความเป๋นจริงแจ้งจอดของร่างกายนี้ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสบอกไว้ว่า ตะจะปัญจกะกรรมฐาน คือกรรมฐานมีสิ่งห้าประก๋านเนี่ย เป๋นสิ่งตี้พิจารณาได้ง่าย ผม ขน เล็บ ฟัน หนัง อย่างนี้เป๋นต้น ตุ๊เจ้าเปิ้นเอาไว้ใจ๊สำหรับพิจารณา เพื่อระงับยับยั้งกามราคะ ในเบื้องต้นเวลาบวช แต่หมู่เฮาเจ้าข้านั้นก็พิจารณาได้ ร่างกายสังขารนี่มันเป๋นอย่างอั้นแต๊นะ ลองมากึ๊ดมาฟังมาผ่อกั๋นเนาะ บางเตื้อเฮาบ่เกย เอ๊ะ มาพิจารณานี่มันแต๊ ร่างกายนี่มันสกปรกโสโครก ผิวหนังบางๆ เนี่ยมันหุ้มไว้เหรอ ญาติโยมลองโดนมีดจับผ่อเต๊อะ มีดจับแล้วเลือดมันไหลเนี่ย โอ้ เลือดหยดออกมาเนี่ย แล้ว ถ้ายิ่งมีปริมาณนักเต้าใดนี่ มันมีกลิ่นคาวเลยนะ กลิ่นคาวคละคลุ้งลงมา เหม็นตะเหม็นตึงคาว โอ้ สกปรก ขนาดเลือดก็ยังคาว มันมีอะหยัง น้ำลายของเฮาเนี่ย ขนาดว่าเฮาถ่มออกไปตังนอก แล้วมีใผพ่องจะเก็บมากิ๋น มาเลีย มาเก็บไว้ตี้เก่า มันบ่มีอะ เฮายังรังเกียจเดียดฉันเลย และนับประสาหยังร่างกายตี้เฮาหลงใหลอยู่เพียงภายนอกเนี่ย มันจะสวยสดงดงาม มันก็แค่ฉาบไล้ไว้ภายนอก ตังในมันก็มีตับไตไส้พุง มันมีเต๊าะ มันมีหัวใจ๋ มันมีปอด มีอะหยังหลายอย่าง พิจารณาเข้าไปเลิกๆ บางคนอาจจะกึ๊ดบ่ออก แต่คนตี้เปิ้นเกยหันสภาพศพต่างๆ สิ่งต่างๆ ก็เปิ้นก็พิจารณาออก แม้ว่าเฮาจะผ่อบ่เถิงตังในอย่างนั้น แต่เฮาก็หันความจริงแจ้งจอดเพียงเล็กน้อยตี้มันเกิดขึ้นปรากฏขึ้นในชีวิตประจ๋ำวันของเฮากู้วันกู้วันนี้ได้ ก็อย่างตี้เกยบอกไว้เนาะ ต้องดูแลทำความสะอาดตลอด ถ้าบ่อย่างอั้นแล้วมันก็จะเป๋นเหตุเยียะหื้อเฮานั้นขาดความมั่นใจ๋ ไปเข้าตี้ไหนก็ฮู้สึกว่าบ่สะอาด ฉะนั้นก๋านตี้เฮาได้ประคบประหงมดูแลร่างกายนี้นักล้ำไปนะ หลงใหลเพลิดเพลินอยู่สิ่งเหล่านี้ มันก็เป๋นสิ่งตี้เสียเวลา เป๋นก๋านยึดเหนี่ยวยึดรั้งไว้ หื้อเฮาเบาบาง ทุเลาเบาบาง พิจารณาเถิงความจริงแจ้งจอด เออ ผมเฮาละลูบผ่อ แต่ก่อนนี้ผมเฮานี่ดำงามแต่เป๋นเงาเป๋นงาม เมินเข้า เมินเข้า อายุเลข 5 ขึ้นมาแล้วมันมาละ เลข 5 เริ่มมา ผมเริ่มก๋ายเป๋นสีดอกเลา ขาวขึ้นมาละ โอ้ สะดุ้งสะเด็น ผมหัวกูหยังงอกล่าไว้นะ มาหันบางคนเป๋นผืดไว้ตังข้าง เอาเข้า เอาเข้าก็เริ่มตี้จะขาวเข้า ขาวเข้าก็ต้องเซาะหานะ เป๋นยาย้อมผมเนี่ยมายา มาใส่เพื่อปกปิดไว้บ่หื้อเปิ้นฮู้ หรือว่าผ่อแล้วมันแก่ล้ำไปก็ดีอายเปิ้น ก็ปากั๋นไปย้อมผม ย้อมผมไปก็ย้อมผมมา ก็ต้องเป๋นตุ๊กข์ในก๋านดูแลฮักษาแหม เออ ศรัทธาญาติโยมตังหลาย ร่างกายสังขารนี่มันสกปรกโสโครกไว้อยู่ตลอด เฮาจะขอมันสักอย่างนึ่งได้ก่อ บางเตื้อเฮาตื่นมายามเจ๊า ฟั่งจะต๋ายอยู่แล้ว จะฟั่งไปกาด อีหล้าจะไปเยียะก๋านเยียะงาน ลุกก็ยังบ่ได้ลุก เตื้อมันมายามเดิ็ก เจ้านายก็จะฮ้องไปเจ๊าแหมเป๋นดีอินดู แม่มันก็เลยสละไปจ่ายกาดจ่ายลีเหีย ป้อมันก็เมาเหล้าแต่คืนนั้นยุบ บ่ลุกเต้าบ่าเดี่ยว ก็ฟั่งจะไป เออ ขอกำเน่อ วันนี้เนี่ยจะบ่แปรงฟันเตื้อ ขอหื้อปากหอมกั๋น บ่มีเวลาแล้ว ขอบ่ได้หะเมาะ ต้องไปแปรงฟันเหียก่อน บ่อั้นเข้าใผก็อายเปิ้น ต๋าเหย จะไปฟั่งเตื้อเน่อ ขี้ต๋านั่นน่ะ ขอหื้อเบาะหื้อหล่อนออกไปเกิน บ่ซ่วยหน้าล้างหน้า ขอหื้อมันสะอาดสะอ้าน ไปแล้วไปอายเปิ้น ก็บ่ขอบ่ได้แหมละ ขี้ต๋าออดออกมา ไปปอหน้าจืดหน้าซีด ผ่อยังปะริมต๋ายอะ บ่ฮู้จะใดก็ต้องไปล้างหน้าล้างต๋า เอาแป้งเอาเปิ้ง แป้งพัฟพ่องมาโปะหน้า โปะหน้ายังปอฮู้สึกมันจืดไป ก็เปียเอาดินสอมาเขียนคิ้ว เขียนคิ้วยังบ่ปอ บ่เข้ากั๋นแหม ก็ต้องทาลิป เวลาเขียนคิ้วก็หลับต๋าหื้อหน่อย หลับต๋ามอกปอหันเนี่ย เขียนคิ้วละอ้าปาก ไปเขียนตี้คิ้ว ไปเขียนใส่อายแชโดว์ตี้ขอบต๋าขึ้นอ้าปาก เปิ้นอ้าอยู่เหือ แปลก เออ เรียบร้อย เสร็จสรรพเรียบร้อยแล้วก็ จะนุ่งผ้าธรรมดาก็แต่งหน้าแล้วก็นุ่งผ้าหื้อมันดีเหีย นุ่งผ้านุ่งครัว หวีเผ้าหวีผมหื้อเรียบร้อย เถิงจะออกจากบ้านได้ เถิงจะมั่นใจ๋ ล้างบ่าล้างไปแล้วก็ เออ เปิ้นปอโล่งละนะ หายไปหมดเนี่ย เปิ้นหายไปตางใด ก็หนัวก้าหวีผมนั่นก่ะนะ หนัวก้าแต่งหน้าก็เลยบ่ได้หยังสักอย่าง ปิ๊กปอกมาได้ก้าน้ำพริกน้ำผักอย่างเดียว อีหล้าก็เลยเดือดร้อนว่า อีแม่อย่ามาซื้อของ ก็กูบ่ฮู้จะซื้อหยัง มันเหลือก้าน้ำพริกน้ำผักเนี่ย ก็อี่แม่ยังหื้อไปล่าน่ะ ก็กูบ่ได้หวีผม บ่ได้เขียนคิ้วกูเตื้อลอ กูขาดความมั่นใจ๋ ก็เลยก๋ายเป๋นว่า มาเป๋นตุ๊กข์กับร่างก๋ายเหมือนกั๋นเนาะ คนเฮานี่นะ บางคนบ่พิถีพิถันหยังอะ ไปก็ไปอะ ง่ายๆ นุ่งผ้านุ่งครัวบ่ฮ้ายบ่ดีเนี่ย แต่ก็บ่เป๋นศักดิ์เป๋นศรี ไปแล้วก็เป๋นดีอายเปิ้นเหมือนกั๋นเนาะ ล้ำฮ้ายล้ำเหลือไป โอ้ หน้าต๋าก็จัดดูดีดูงามดูหล่อ ก็ป่อยเนื้อป่อยตั๋ว เหม็นตะเหม็นตึง ผ้าครัว เข้าเปิ้นก็บ่เข้าได้เหมาะ เปิ้นดาว่าหื้อ ก็เป๋นตุ๊กข์แหมกับร่างก๋ายนี่เนาะ นะ ขอบ่ได้ ตื่นเจ๊ามาขอบ่หื้อเข้าห้องน้ำ ฟั่งอยู่นะ บ่าเดี่ยวนี้จะฟั่งไปหุงหาอาหาร ไปนึ่งข้าวอยู่ ก็เยียะบ่ได้เหมาะ บางคนขี้คร้านนึ่ง จะไปซื้อบ้านปี้ปันเว้ย เปิ้นนึ่งข้าวขายหั้น 5 บาท 10 บาท ขี้คร้านนึ่ง ก็ออกไปซื้อ ออกไปซื้อเน่อ จะเข้าห้องน้ำเจ็บต๊องแหมละ เจ็บต๊องใค่ถ่าย หรือว่าเจ็บต๊องบ่ม่วนละ จะเข้าห้องน้ำ ใค่เยี่ยว สุมาเต๊อะ จะไปเยี่ยวเหียกำ มันบ่ใจ้ว่ายืนเยี่ยวเรียบร้อยแล้วปุ๊บ เขามาเอิ้นนะ เข้าใจ๋โว้ยๆ ก็เดี๋ยวเปิ้นจะไปกั๋นแล้วนะ เด็ดนะ เด็ดเยี่ยวไว้ก่อน เหลือแหมเกิ่งนึ่งก็เอาไปเยี่ยวแหมกำนึ่ง มันเยียะบ่ได้อะโยม มันก็จะต้องต่อเนื่องนะ โอ้ บางเตื้อก็ใจ๊เวลาเมิน บางคนยิ่งเป๋นเกี่ยวกับเรื่องโรคภัยไข้เจ็บต่อมลูกหมากแล้วเนี่ย มันออกมาบ่สม่ำเสมอ อันนี้ถามคนเฒ่าแล้วจะฮู้ว่ามันตุ๊กข์เปียงใด ก็เป๋นตุ๊กข์แหมละญาติโยมตังหลายกับร่างก๋ายสังขาร ตึงขี้ตึงเยี่ยว โอ้ย ลำบาก แล้วก็จากนั้นก็จะต้องได้ไป วันนี้ขอตื่นมาสดชื่นแจ่มใสเน่อ บางคนตื่นขึ้นมาเดินไปสักกำ กูปวดหัวเข่าแหมละ เอาแหมละ กูเจ็บหัวเข่าละ เอ้ย ข้อเข่ากูสะแม้ง ขะน่องก็เจ็บ แข้งเจ็บขา ตะวานี่ก็ไปเยียะก๋านนักล้ำไปนะ ปอสิเอาปักลิดไม้แหงนล้ำไป จะปวดลำคอ ก็เลยเจ็บคอมา อยู่ไหนก็บ่ม่วน บางเตื้อก็เยียะก๋านนักล้ำไป บิดล้ำไป เอ็นเข้าแคบ ไปขอหื้ออุ๊ยปันเอาเอ็นออกจากแคบแหมกำ อุ๊ยปันก็เอาเอ็นออกจากแคบหื้อ ปะโถ พอมันหุย ฮ้องอกฮ้องโอย ก็มึงก็อดเอา ก็มันเจ็บอะ อุ๊ยเหย นะ เอ็นเข้าแคบ ก็เป๋นตุ๊กข์แหมะร่างก๋าย เนาะ เป๋นตุ๊กข์ พอกิ๋นข้าวกิ๋นน้ำเรียบร้อยแล้วมันลำลอ อี่แม่แหมยังกิ๋นแกงหอยนะ แกงหอยคลั่งคลั่ง บ่าเก่าเปิ้นว่าแกงหอยเนี่ย บ่ดีฮ้องกั๋นกิ๋น มันจะจังหัวกั๋น เป็ดก็เหมือนกั๋นลอ เวลาจะกิ๋นเนี่ย ฮู้เอาเน่อ ว่าอย่างนะ ฮู้กั๋นก็คือใค่อยากก็ไปนั่งกิ๋นตวยกั๋นเนาะ เปิ้นบ่ฮ้องกั๋น ถือว่าถ้าฮ้องแล้วมันจะได้ผิดหัวกั๋น อันนี้จะแต๊บ่แต๊อย่างใดเนี่ย อาตมาบ่ยืนยันนะ เป๋นความเจื้อส่วนบุคคลเปิ้นเนาะ ทีนี้อู้เถิงว่า มากิ๋นตวยกั๋น หรือว่ากิ๋นคนเดียว กิ๋นข้าว กิ๋นข้าวแกงหอยมันลำลอ กิ๋นตวยจูบตวยใส่ข้าวคั่ว คั่วข้าวคั่วลำๆ เมาะๆ แล้วก็ข้าวจ้ำไปเหียสักกำนึ่ง หอยจูบไปสักสามสี่หน่วยปู้นเนาะ กิ๋นแล้วมันถึงมาเมาะเหียแต๊ๆ อะ บางเตื้อก็แกงอื่นหีบน้ำแกงนี่ปานฟ้าผ่าอย่างเปิ้นว่า โพด โพด มันลำลอ กิ๋นข้าว กิ๋นข้าว ก็เดี๋ยวเรียบร้อย กิ๋นข้าวปะโถมันอิ่มเนาะ แล้วกิ๋นข้าวต้องกิ๋นน้ำ กิ๋นน้ำเข้าไปแหมกำนึ่ง กำนี้มันกั๊ดอะนะ นะ อย่างเปิ้นว่านะ คนเมือง คนแต่ก่อนไปแซวคนดอยเปิ้นนั่นน่ะ ว่าหื้อคนดอยเปิ้นน่ะ คนเมืองเนี่ย ง่าวแต๊ง่าวว่า กิ๋นข้าวแล้วก็ยังกิ๋นน้ำได้ เป๋นเฮากิ๋นบ่ได้ เฮากั๊ดว่าอย่างนะ อันนี้ก็แสดงว่าบ่ฮู้ปริมาณในก๋านบริโภค แล้วก็ดื่มน้ำกิ๋นน้ำเข้าไป เปิ้นว่ากิ๋นข้าวเนี่ย กิ๋นหื้อมันมอกฮู้ว่าจะอิ่มละ เหลือหื้อสักหน้อยไว้กิ๋นน้ำมันจะอิ่มพอดี ต๊องไส้เฮามันจะได้ทำงานบ่หนัก อันนี้เล่นยัดเข้าไปเนี่ย ยัดเข้า ยัดเข้าไปยังหลานยังเหลนปู่พราหมณ์ชูชกอะ บางคนอะ ถูยู้ ถูยู้อย่างเปิ้นเตสน์นั่นเนาะ กิ๋นนักเข้า นักเข้า ก็บ่ดีแหมเมาะ เป๋นตุ๊กข์แหมเมาะ ร่างก๋ายเนี่ยมันเจ็บ มันจุก มันเสียดแต๊ อยู่ไหนมันบ่เอ๊ะ ซึ่งแล้วใหญ่อะ สุมาเต๊อะบ่เอ๊ะ บ่ป้อ บ่ผายล้มแหมนะ เพราะมันตึงอยู่ไหนบ่ม่วนบ่งัน เซาะหาอีโน นะ คนก็เอาอีโนอีเนออย่างมั่วมากิ๋นกั๋น แต่ก็แอเอ็กพ่อง ยานั้นยานี้มากิ๋น กิ๋นเข้าไปแล้ว เรียบร้อยแล้วไปเติก พอนอนเติกเรียบร้อยแล้วก็สบาย ก็เป๋นตุ๊กข์แหม ต้องผ่อนต้องคลาย เซาะหายุกหายาแหม กิ๋นน้อยก็หิวโวยแหมอะ นะ อี่แม่ รถมาแล้ว ข้าเจ้าจะไป มึงกิ๋นข้าวได้สักสามกำนี่ อี่นี่ก็ยังบ่กิ๋น มันอิ่มก็เปิ้นมาฮับแล้วอะ นะ บ่มีรถส่วนตั๋ว จ๋ำใจ๋จะต้องล้างมือล้างไม้ ขะเริ่มต้มตั้ม เข้าใจ๋ออกไปละ ขึ้นรถปิดประตู๋ตุ้ม ไป สะบึดเยียะก๋านได้สัก 9 โมงป๋าย อี่มะ กูใจ๋บ่ดีบ่าเดี่ยวเนี่ย อี่เหื้อ ก็กูใค่อยากกิ๋นข้าว แล้วเมื่อเจ๊านี่กูกิ๋นข้าวสักสามกำ ก็มึงยังบ่กิ๋นนักๆ ก็กูไปตันเนาะ รถเปิ้นมาฮับหื้อแล้วอะ แล้วมึงยังหื้อน่ะ เปิ้นบ่หื้อออกไปตังนอก ก็อดเอาก่ะ อดเอาก่ะ โอ้ บิดไปบิดมา หูต๋าก็ปะลาย กว่าจะได้กิ๋นข้าวก็ยามปู๊นน่ะ เมื่อตอนน่ะ เตี้ยงป๋ายปู๊นน่ะ เตี้ยงป๋าย ก็เป๋นตุ๊กข์แหมเมาะร่างก๋ายนี่ เอ๊ะ ขอหื้อมันบ่หิวหยุดสักวันนึ่งนะ มันขอบ่ได้นะ ญาติโยมต๋าย กำๆ ก็กิ๋นข้าวเจ๊า กำๆ ก็กิ๋นข้าวตอน แลงมาก็ปากั๋นไปแอ่วละ อ่ะ ไปซื้อนั้นซื้อนี่ ถนนคนเดินนะ ปากั๋นซื้อนั้นซื้อนี่มากิ๋น กิ๋นในยามค่ำยามคืน กิ๋นเมื่อดึกก็กิ๋น ดึกเข้ามากิ๋นแล้วก็นอนหลับ ตกวันพูก เอาละ กิ๋นเมื่อคืนเนาะ ตกวันพูกออกมาก็ต๋ายละ บ่ม่วนบ่งันขึ้นมาแหมเมาะ เป๋นกรดไหลย้อนแหมเมาะ กิ๋นเพราะว่ากิ๋นข้าวดึกแล้วนอน ก็อี้ก็เป๋นมีแหม ก็เป๋นตุ๊กข์แหมเมาะ โยมเหย เอ๊ะ ร่างก๋ายสังขารนี่ อาตมาว่าเฮาขออะหยังมันนี่ขอบ่ได้นะเฮ้ย ถ้ามันเป๋นของเฮาแต๊นะ ร่างก๋ายนี่เฮาจะขอมันได้ลอ อี่แม่ ขอนะ วันนี้นะ มึงจะไปเหม็นนะ กูจะเยียะก๋านก่อนนะ วันนี้กูบ่มีเวลา นี่นะ บอกมันเนาะ อี่แม่ลองผ่อเน่อ มึงห้ามเหม็นนะ ร่างก๋ายเนี่ย เหื่อมึงห้ามออกนะ ก็เดี๋ยวกูบ่งาม อี่เนาะ ผมมึงห้ามยุ่งเน่อ กูนอนแล้วเนี่ย ตื่นมานี่ขอหื้อผมกูเนี่ยเงางามนะ เอามือลูบได้ก็ดีละ อันหน้าต๋ากูนั่นก็ขอหื้อมันงามอย่างเงี้ย ตื่นเจ๊ามาเนี่ย ปากก็บ่เหม็น บ่ต้องเข้าห้องน้ำ ขอสักวันนึ่งเต๊อะ บ่ทันนึกอะ ญาติโยมตังหลาย ร่างก๋ายเนี่ยใจ๊มันอย่างใดมันก็ตึงมีอย่างอั้นอะ บ่ใจ๊มัน มันก็ตึงสกปรก ต้องมีก๋านไหลเวียนเข้าไหลเวียนออกตลอด เอ้ย ญาติโยมตังหลายเอ้ย ร่างก๋ายนี้พุทธเจ้าเปิ้นว่ามันสกปรกโสโครก ควรค่าแก่ก๋านตี้เฮาจะสลดนะ บ่จะไปยึดติดยึดมั่นมันล้ำไป แต่ขณะเดียวกั๋นตี้อาตมาภาพมาอู้หื้อฟังเนี่ย มันเป๋นเรื่องกรรมฐานนะโยมเหย บ่ใจ้ธรรมดานะ เปิ้นว่าหื้อผ่อความจริงแจ้งจอดอี้ลอ มันเป๋นตุ๊กข์แต๊ มันเป๋นอี้แต๊เนาะ แต่ก็บ่ใจ้หมายความว่ามันเป๋นตุ๊กข์อี้บ่ต้องเยียะหยังมันแล้วอี้นะ มันบ่ใจ้อั้นนะโยม ความหมายของอาตมาภาพบ่ใจ้อย่างอั้น ตุ๊เจ้าฟังเปิ้นเตสน์แล้วเปิ้นว่ามันเป๋นตุ๊กข์ เฮาบ่แปรงฟันนะ ป่อยมันอย่างเงี้ย มันตึงเป๋นเยียะ มันบ่ใจ้อั้นเน่อ บ่ต้องล้างหน้านะ บ่ใจ้อั้น บ่ต้องแต่งหน้า บ่ต้องนุ่งผ้าดีงามอย่างนั้น ป่อยมันอย่างเงี้ย อันนั้นก็บ่ถูก เปิ้นบ่ใจ้ฮ้องว่าป่อยวาง เปิ้นฮ้องว่าป่อยละ ป่อยขว้าง มันมีลูกศิษย์ลูกหาของหลวงปู่มั่นภูริทัตตะเถระอยู่ต๋นนึ่ง ตุ๊เจ้าเนาะ เข้าไปบวช บวชใหม่ลอ นะ อย่างเปิ้นว่าบวชใหม่ๆ ใก้นิพพาน บวชนานๆ นิพพานหายนั่นน่ะ ก็มีอยู่ต๋นนึ่ง เปิ้นก็ฝึกก๋านปล่อยวาง เปิ้นว่านะ ก็เข้าไปอยู่ตี้กุฏิ ก็ปฏิบัติธรรม เดินจงกรมสมาธิ เมินเข้า เมินเข้า ก็ปรากฏว่าลมหลวงมา ลมหลวงก็ปะ ก็ปาเอาหลังคา มันเป๋นสังกะสีเนี่ย เปิ้งออกไปอะ แล้วก็ฝั่งตี้เปิ้นอยู่หั้นน่ะ เปิ้นนอนหั้นก็ย้ายไปลากตี้นอน เอาไปนอนแหมฝั่งนึ่งตี้มันมีสังกะสีอยู่ หลวงปู่เปิ้นก็มาหันเข้าใส่ เปิ้นก็ถามว่า เยียะใดบ่ซ่อมหลังคา เปิ้นก็บอกว่า อ๋อ ผมก่ำลังฝึกก๋านปล่อยวางอยู่ ครูบาอาจ๋ารย์เปิ้นก็บอกว่า อันนี้มันบ่ใจ้ก๋านปล่อยวางแล้ว นี่มันก๋านป่อยละป่อยขว้างแล้ว เนี่ยนะ เนี่ย ญาติโยมตังหลาย ก๋านปล่อยวางปลงวางกับก๋านตี้เฮาจะป่อยละป่อยขว้างมันต่างกั๋น ร่างก๋ายสังขารนี้มันก็เหมือนบ้านเฮา เนาะ เฮายืมเปิ้นมาใจ๊ลอ มาก็มากับตั๋วเปล่า มีใผจะได้เอาสตางค์มาตวยลอยนะ โอ้ เกิดมาแล้วเปียสตางค์มาหื้อแม่มันตึง 250,000 มาปลดหนี้นะ มีลอโยมเหย บ่หันใผสักเตื้อโยม เปียเงินดอลลาร์สหรัฐ เปียเงินไทยมา โอ้ เกิดมาหั้นน่ะ ลูกนั้นเขาเลยใส่จื้อมันว่าบ่าโจ้ก เกิดมามันก็หอบตังค์มาหื้อแม่มันตึงล้านห้า อี้นะ บ่มีสักแดงอะ ญาติโยมตังหลาย ป๋ายบ่ปอยังเอาความเจ็บความปวดมาหื้อแม่มันอยู่ เอาความวิตกกังวลนะ ความกึ๊ดไปร้อยแปดของป้อมาอยู่เอี้ย เออ เกิดมาบ่มีหยังสักอย่าง พอจะต๋ายไปแล้วก็แบมือไว้เหีย บ่หันใผเอาหยังไปได้ลอ ยามตี้จะแป๋งสตางค์ เอ้ย อีแม่เอ้ย อีแม่ไปตังหน้าเน่อ บ่ถ้าห่วง บ่ถ้าหาข้าเจ้าตังหลายเลย ลูกหลานต้านเต้าอยู่เนี่ยข้างนี้แล้ว อีแม่เอาสตางค์เนี่ยไปใจ๊ไปกิ๋นในจาติหน้าภพหน้าเน่อ ไปสวรรค์ไปจั๊นฟ้าปู้นเน่อ จาติหน้ามีฉันใด ขอเฮาได้เป๋นลูกเป๋นแม่กั๋นแหม เอาสตางค์ใส่ตี้ถุงเสื้อแม่มันหั้นนะ เสื้อก้อมแม่มันใส่อยู่ 20,000 ไห้แล้วไห้แหม พอแม่มันอะหับอะหับงับงับ ต๋ายเรียบร้อยแล้ว ปุ๊บ ยังบ่ตันหยังเตื้อ จก 20,000 คืนแล้ว โอ้ ยังได้นะเนี่ยเนาะ ยังบอกเอาไปเผาเหียตวย ถามว่ายังไปเผา ไปเผายัง สัปเหร่ออย่าไปกิ๋นเหียก่า นี่น่ะ ว่าอี้แหมแล้ว เออ ก็สรุปก็คือว่าแม่มันก็บ่ได้ไปหยัง ไปอยู่ดีนั่นนะ นะ มาแล้วจะนุ่งผ้านุ่งครัว ไฟไหม้เหียก็บ่มีหยังแล้ว ร่างก๋ายนี่ยืมมามันก็เต้าอั้นโยม ดูแลผ่อกอยเต๊อะ อาตมาว่านะ ผ่อกอยมันมอกปอดี บ่ผ่อเหียเลยก็บ่ดีนะ เข้าสังคมบ่ได้ บ่แต่งก็เข้าสังคมบ่ได้ อายเปิ้น เอามอกปอดีปองาม เอามอกปอไปได้ปะนะ แล้วก็บ่ต้องไปเป๋นตุ๊กข์มันล้ำเหลือ จะซื้ออายแชโดว์ราคาแปงๆ นี่ก็เกินไปนะ ใจ๊ตี้เขียนคิ้วเนี่ย โอ้ อันนี้ตั๋วเปิ้นซื้อมาเนี่ย อัน 560 บาทเกินนี่นะ ข้อนี้ก็ค่อยเกินไป ซื้อดินสอเขียนนะ ราคาแปงขนาดนั้นก็ล้ำไป แป้งพับนี่นะ ตั๋วอย่างดีมาจากปู๊นนะ ประเทศฝรั่งเศสเนาะ อันนี้นะ ราคาลดพิเศษตั๋วต๋ามโปรโมชั่น ทีวีไดเร็กเปิ้นบอก อิโล อันนี้ชุดนึ่งนี่ก็ตกอยู่ 2,500 ธัมโม สังโฆ เพราะเยียะหยังใส่แล้วนี่เหมือนนางฟ้านางสวรรค์ มันก็เหมือนกับอี่แก้วอี่คำคนบ้านเฮานั้นเนาะ ตี้ใส่มอกครีมอาเช่นั้นเนาะ คนอย่างงามมันตึงงาม เปิ้นตึงบอกว่าละโยมตังหลาย คนจะงามงามน้ำใจ๋ใช่ใบหน้า คนจะสวยสวยจรรยาใช่ตาหวาน คนจะแก่แก่ความรู้ใช่อยู่นาน คนจะรวยรวยศีลทานใช่บ้านโต อย่าเปิ้นว่าอย่า ฉะนั้นสังขารร่างก๋ายนี่นะโยมเหย อาตมาว่าเฮาก็มอกปอหื้อมันอยู่ได้เนาะ บ่ต้องไปอะหยังล้ำเหลือมันนะ บ่ต้องไป โอ้ย ประคบประหงมดูแลผ่อกอยมันอย่างดี เออ เปิ้นหื้อออกก๋ำลังก๋าย เฮาก็ออกก๋ำลังก๋าย อย่างน้อยวันละ 30 นาที 4-5 วันต่อสัปดาห์ เฮาก็แข็งแรงละ เลือกกิ๋นอาหารเหียน้อย บ่ใจ้อะหยังก็ยัดเข้าไปหื้อหมด เป๋นปิ้ง เป๋นย่างกา เป๋นน้ำมูกน้ำมันอะหยังก็บ่ฮู้ ผักไม้ไส้เขือยังเตื้อยังสาบยาตึง ก็จดเข้าไปหั้นน่ะ อี้นะ กำเดียวมันก็ได้โต้ษอะกะโยม มันบ่ใจ้ออกหมดหรอก มันไปค้างไปสะสมต๋ามตับต๋ามไต คนในไส้ติ่งเฮาอะ แล้วกะนี่เถิงเวลามันก็จะสำแดงฤทธิ์ออกมา เมื่อมันสำแดงฤทธิ์ออกมากำนั้นก็ กูเจ็บหัวเข่าอี้ ไปกวดผ่อ เออ โรคเก๊าแหมละ ไอ้โรคเก๊ายังปอว่านะ สารพิษไปสะสม บ่าเดี่ยวนี้มีสารพิษนัก ยังบ่สนใจ๋เตื้อ เอาละ เดี๋ยวมะเร็งมาหาละ ถามเป๋นโรคมะเร็ง ไปกวดตี้หมอว่า กำนี้แล้วธัมโมสังโฆอยู่ไหนบ่เป๋นบ่อน กึ๊ดไปร้อยแปด กูจะอายุสั้นปันต๋าย กูจะบ่หันลูกหันหลานนะ กูจะเยียะหยัง เออ เป๋นคนหนุ่มซ้ำมาเสียใจ๋ จะหันโลกไปแหมเมินก็บ่หันนะเมาะ ยะ ถามว่าใจ๊ชีวิตอย่างใด กูกิ๋นดะ อะหยังกูก็กิ๋นหมด อ้าว บ่สนโลกแหมละ อันนั้น อี้ก็บ่ดีแหมโยมเหย บางคนก็ โอ้ย ผ่อดูแลสุขภาพล้ำไป อะหยังก็บ่ได้ อันนี้ก็บ่กิ๋น อันนี้ก็บ่กิ๋น อันนี้ก็บ่ลำ อันนี้ก็บ่มีคุณค่าอาหาร อันนี้ก็จะสารพิษนักล้ำ อาตมาไปปะหั้นคนโยม เป๋นโยมแม่ญิงอะ เปิ้นฮ้องว่าคลีน อาหารคลีนอะ คืออาหารสะอาดไว้ก่อน แกบ่กิ๋นเลยนะโยม บ่กิ๋นเลย อาหารผักไม้ไส้เขืออย่างเฮาซื้อกาดซื้อหลี เปิ้นบ่เอาเลย จิ๊นเปิ้นก็ตึงบ่เอา บ่ฮ้ายบ่ดีแล้วกิ๋นจิ๊นป๋า นั่นก็ต้องมั่นใจ๋ตวยว่าป๋านั้นเป๋นป๋าตี้เลี้ยงมา โดยตี้บ่ผ่านในเรื่องของสารเคมี อย่างอาหารทะลงทะเลมาเนี่ย โอ้ บ่เอาเลย เพราะฮู้ว่าแจ้ฟอร์มาลีน เจ้นใดบ่หันมันเต้นพับๆ เพ็บๆ ตี้ทะเลนะ เปิ้นบ่เอามากิ๋น ดูแลผ่อกอยอาหาร ส่งอาหารเสริมนั่นนี่นั่น กิ๋นหมดผิวพรรณวรรณะดี ตกแหมเมินนั้นเป๋นมะเร็งอี้วะ เฮ้ย ก็เป๋นมีวะ ก็เอามะเร็งไหนมาเนี่ย เอ๊ะ ก็แปลกดีเหมือนกั๋น อาจจะบ่มาตางอาหาร อาจจะมาตางผิวหนังก็บ่ฮู้เนาะ แหมคนนึ่งไปกวดโฮงยา เออ บ่เป๋นหยังสักอย่าง อย่างอื่นนี่หว่า เป๋นว่าเป๋นโรคขาดสารอาหาร แหมเมาะ อันนี้ก็บ่กิ๋นนะ อย่างก็ อันนั้นก็บ่ได้ นี่ก็บ่ได้ อันนั้นก็บ่เอา นี่ก็บ่ดี นั่นก็บ่ลำ อันนั้นสารอาหารบ่มี โอ้ย ร้อยแปดเป๋นตุ๊กข์กับร่างก๋าย โยมเอ๋ย โยม โยม อันยังมีก็กิ๋นไปเต๊อะโยมเอ๋ย ผ่อเหียน้อยเลือกเหียพ่อง ขณะเดียวกั๋นก็จะไปล้ำไป สุดโต่งไปตางเส้นใด อันนั้นก็เป๋นตุ๊กข์เนาะ ดูแลล้ำไป อะหยังก็บ่กิ๋น กั๋วมันมีปิ๊ดมียำ หรือว่าบ่กิ๋นก็เพราะมันบ่ลำนี่นะ ก็ได้เป๋นโรคขาดสารอาหารต๋ายเหียก่อนน่ะ บางคนก็กิ๋นหยังก็บ่เลือก ยัดใส่ถูยู้ถูยู้ลงไป บ่ผ่อบ่กอยสภาพร่างก๋ายตั๋วเก่า เดี๋ยวโรคก็ตวยมาแหม อาตมาว่า เออ ผ่อต๋ามเวลา ผ่อต๋ามสภาพเนาะ มอกมันปอดีอะ เออ ผักไม้ไส้เครือ บ่าเดี่ยวมันตึงพ่นกั๋นลอ แต่นะ บ่พ่นนี่มีเป๋นส่วนน้อยอะ ป๋าเป๋อนี่ตี้ญาติโยมหันเนี่ย เฮาฮู้อยู่เนี่ย ต๋าผ่อเมื่อกี้เนี่ย เออ ตี้จริงอะมันเหลือนั้นกั๋น บางคนบางท่านเนี่ย อย่างอาตมาได้ยิน ป๋าก็ดี ผักก็ดี ของแจ้แข็งมาก็ดี มันมีหมดโยม ต่างแต่ว่าใผจะล้างทำความสะอาดได้นักได้น้อยเปียงใด บางคนก็เอาเกลือมาแจ้ผัก แจ้ไปแจ้มาก็ล้างออก มันได้มอกใดก็มอกนั้นน่ะ สามสี่ห้าน้ำก็เยียะไปต๋ามนั้น เออ ถ้าว่าผักไม้ไส้เขือนั้นเปิ้นว่าพ่นแล้ว 7 วันเก็บ อันเนี้ยก็ยังปอดี แต่คนเฮาเนี่ยพ่นเมื่อเจ๊าเก็บเมื่อแลงละ แล้วเอามากิ๋นกั๋น มันก็มีสารพิษอะกั๋นเนาะ มันก็มีเหียกู้ตี้อะ เออ แล้วอย่างอี้มันก็เปิ้นฮ้องว่าผักมีสารพิษ แต่ถ้าสมมุติว่าเปิ้นกำหนด 7 วันแล้วก้อยเก็บอี้นะ เอามากิ๋นนี่ปลอดภัยอยู่ อันนี้เฮาฮ้องว่าผักปลอดสารพิษ แต่บ่ได้หมายความว่าบ่ใจ๊สารพิษนะโยม เปิ้นใจ๊พ่นละ เพียงแต่ว่ามันป๊นเวลามา อย่างกำหนด 7 วัน เปิ้นก็วันตี้ 8 ตี้ 9 ตี้ 10 เนี่ย ตัดมาเก็บมา มาจำหน่าย เปิ้นฮ้องว่าผักปลอดสารพิษ บ่ได้หมายความว่าบ่มีนะโยม แต่มันจะมีแหมแบบนึ่งตี้บ่มีสารพิษเลยนะ เปิ้นฮ้องว่าผักออร์แกนิก ออร์แกนิกนี่ตั้งแต่ดินนะ เปิ้นอู้กั๋นตั้งแต่ดิน แต่ปุ๋ย แต่ก๋านปลูก น้ำเนิ้ม อย่างทุกอย่างนี่ต้องเป๋นธรรมชาติ บ่มีสารพิษตกค้างเลย เปิ้นฮ้องออร์แกนิก บ่ใจ้ว่าไปปะผัก เปิ้นเขียนว่าผักปลอดสารพิษ กูโดดเอาซื้อมาแล้ว แหมน้อยเป๋นมะเร็งขึ้นมาแล้วมาโต้ษเปิ้น ก็ในผักปลอดสารพิษบ่ใจ้กานะ บ่ฮู้เรื่องฮู้ราว เปิ้นหมายความว่าพ่นเหมือนกั๋น แต่อยู่ระยะตี้ปอร่างก๋ายต้านได้ ปอทนได้ เนี่ย ญาติโยมตังหลาย มันเยียะหื้อก็บ่ดีเนาะ ก็ต้องดูแลสุขภาพ แล้วก็บ่ต้องไปโอ่มันนักล้ำไปร่างก๋าย ขณะเดียวกั๋นก็บ่ป่อยมันล้ำไป มอกหื้อมันเป๋นมัชฌิมาปฏิปทาตางสายกลาง แล้วเฮาจะอยู่อย่างมีความสุข ออกก๋ำลังก๋ายต๋ามสมควร จะไปค้ำมันนักล้ำ บ่ใจ้ว่า โอ้ ดูแลผ่อกอยร่างก๋ายก็บ่ดูแล บ่ผ่อกอย หามรุ่งหามค่ำเยียะก๋านเอาจ๋นนัก และสุดท้ายพอเวลาเฒ่าชะแลแก่ชราก็เอาเงินตี้หาได้ในยามหนุ่มไปฮักษาตั๋วยาตั๋วยามเฒ่า ยังบ่ตันต๋ายเตื้อก็เงินหมดไปเหียหมดเหียก่อน ก็ต้องไปยาตั๋ว อันนี้ก็บ่คุ้มค่า ออกก๋ำลังก๋ายหื้อพ่องต๋ามสมควร พักผ่อนหื้อปอดีนะ 6 ชั่วโมง 8 ชั่วโมง บ่ได้เถิง 8 ก็เถิง 6 บางคนก็ได้ 4 ชั่วโมง ไปยีบเอานำยามเมื่อแลงก็มี อันนั้นก็แล้วแต่เนาะ เถิงจะได้อย่างนึ่งเหียก็ไปลืมดูแลร่างก๋าย จะไปโอ่มันนักล้ำไป เพราะว่ามันบ่ใจ้ของเฮานะ เฮายืมเปิ้นมาลอ อันนี้อู้กรรมฐานหื้อฟังนะโยม เฮายืมเปิ้นมา วันต๋ายก็จะต้องคืนเปิ้นไป ฉะนั้นแล้วไปประคบประหงมไป อันนี้ยินดีมันนักล้ำ ขณะเดียวกั๋นก็บ่ป่อยละป่อยขว้างนะ ต้องปล่อยวางปลงวาง คือบ่ยึดมั่นถือมั่น บ่ยึดติดว่ามันเป๋นของเฮา แต่เฮาก็ดูแลผ่อกอยมันต๋ามสมควรนะ พอต๋ายไปแล้วก็คือจบกั๋นนะ อันนี้เฮาก็ละก็ขว้างไปเนาะ เหลือแต่บุญแต่บาปตี้เฮาจะไปเกิดไปงอกแหม หรือนิพพานแล้วก็หมด บ่ได้เกิดได้งอกไป เอาละ ญาติโยมตังหลาย วันนี้ก็มาอู้กั๋นเรื่องของสภาวะของสังขารร่างกายตี้มันปรากฏจดเจือเป๋นของสกปรกโสโครกเนาะ แล้วเฮาจะเยียะอย่างใดกับร่างกายนี่มันม่วนนะ อู้ยาวไปก็ม่วน แต่เวลาก็ไปติ๊กๆ แต้วๆ ละ เอ้า เปิดโอกาสหื้อญาติโยมตังหลายได้โทรเข้ามาอู้มาจ๋ากั๋น เป๋นอย่างใดพ่องนะ วันนี้ฟังน้ำฟังธรรมแล้วม่วนงันสันเล้ากั๋นดีก่อ ได้อรรถรสอย่างใดพ่อง โทรเข้ามากั๋นได้ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 โทรกั๋นเข้ามาได้ ณ โอกาสเวลานี้เน่อ ปี้น้องศรัทธาญาติโยมอยู่ตังใด บ้านเหนือบ้านใต้ ตังใก้ตังไก๋ ก็ได้มาเป๋นก๋ำลังใจ๋หื้อแก่กั๋นเนาะ งานวัดอาตมาก็เพิ่งจะแล้วมาวันตะวาวันก่อนนี้เนาะ จัดงานกั๋นวันตี้ 29 30 วันตี้ 1 เสร็จสรรพเรียบร้อยไป งานประเพณีธาตุก็เสร็จสรรพกั๋นไป ก็ขออนุโมทนาญาติโยมพุทธบริษัทตี้มากิ๋นมาตานตวยเน่อ อนุโมทนาปี้น้องศรัทธาตังแม่ขจาน ตังเจียงฮาย ปี้น้องศรัทธาตังเจียงใหม่ ละปูน ลำปาง ได้มาฮ่วมกิ๋นฮ่วมตาน ขออนุโมทนาตวย อันนี้ 7585 เปิ้นโทรเข้ามา ขออนุญาตฮับสาย เจริญปอนโยม โอ้ ไหว้สาเจ้าต้านพระครู โอ้ ต้านพระครูธรรมะวันนี้นะ มันถึงมันแน่นอกแน่นใจ๋อะต้านแหละ แน่นใจ๋เนาะ ถูกใจ๋ แต่มันเหมือนหันว่า มันแต๊ๆ นะ เนาะ ชีวิตร่างกายของคนเฮามันเป๋นอย่างนี้แต๊หรอ แม่นเนาะ บ่กิ๋นก็โรคขาดอาหาร กิ๋นก็ว่านักก็ว่าดี อย่า อิ่มล้ำไปนะ กัดนะ แม่น เจ้า โอ้ ดีใจ๋ตี้โยมได้ฟังแล้วได้ความฮู้และได้ เนี่ย เปิ้นฮ้องว่าฟังธรรม ตี้มีโอกาสบรรลุธรรมโยม เนี่ย เปิ้นฮ้องว่า เจ้า ฟัง ก็ต้องผ่าน ดีละ ฟังทุกตนทุกองค์อะ ตั้ง โอ้ มาง่ายมา มาเจ้า เดี๋ยวว่าเข้า เออ ดีอะ ดี อนุโมทนา แต่อยู่ตังใดนี่โยม ธรรมะนะ แม่น มันบ่เย็นเหมือนธรรมะนะเจ้า แม่นอะ อยู่ตี้ไหนโยมเนี่ย เจ้า เออ ป่ากล้วยสุพรรณน่ะเจ้า อ๋อ ป่ากล้วยสุพรรณเนาะ อนุโมทนาบุญตวยเน่อ เจ้า ไหว้สา สาธุ โชคดี เจ้า โชคดี เจริญปอน เจ้า อันนี้เปิ้นก็โทรมาจากป่ากล้วยเนาะ มาฟังน้ำฟังธรรมตวยกั๋น 080 221 6828 080 221 6828 ญาติโยมพุทธบริษัทโทรเข้ามากั๋นได้เนาะ ตี้ใผตังใดโทรมาจากตังใดก็ยินดีต้อนฮับนะ ฮับสายได้อู้ได้จ๋ากับญาติโยม ก็บางคนก็บอกว่า เออ เกยฟังครั้งแรกเนาะ นะ บ่เกยฟัง เอ๊ะ ต้านไปอยู่จุดไหนของประเทศมา อาตมาก็ตอบบ่ถูกเหมือนกั๋นเนาะ ไปอยู่ลมไหน ฮูใด ฮ่อมใดนะ เมินแล้วก็บ่เกยได้ฟังก็มาฟังนะ ก็มาปะกั๋นกู้เจ๊าของวันปุ๊ดนะโยม เวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊าเนาะ แล้วเมื่อคืนก็ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม จากลางเตื้อก็ติดธุระปะปังแต๊ๆ ก็บ่ได้ปะสักกำในยามค่ำคืนนะ อันนี้ก็ช่วงตี้ผ่านมานะก็เป๋นช่วงของก๋านงานเนาะ ก็กิจก๋านจัดก๋านเกี่ยวกับเรื่องของก๋านบรรยายก็อาจจะว่างเว้นไปนะ รายก๋านอื่นก็มาแตนพ่อง แต่ก็จะพยายามจัดรายก๋านเนี่ยหื้อสม่ำเสมอแก่ญาติแก่โยมต่อไปเนาะ โทรเข้ามาได้นะโยม 080 221 6828 นะ ฟังอยู่ตังใดพ่องเนาะ วันนี้เป๋นใดพ่องฟังแล้ว บางคนบางท่านก็ตื่นมาล้าหน่อย โอ้ ตื่นเข้ามาแล้วเนี่ย ลืมไป เฮ้ย ลืมฟังธรรม เปิดวิทยุก่ำลังได้ยินเสียง บ่าเดี่ยวนี้จะโทรมาก็ได้ โทรเข้ามาละ 6534 เนาะ เลขต๊ายเบอร์โทรศัพท์ของเปิ้น โยมเจริญปอน ไหว้สาเจ้า โอ้ย ยังเสียงเบาแต๊ เอาใก้ๆ ใก้ๆ หูหน่อยโยม ใก้ๆ เจ้า โทรมาจากเจียงใหม่เนาะ เจ้า ดีมากเจ้า ต้านบรรยายเจ้า ดีมาก บรรยาย อี้นะ ฟัง ตื่นมาฟังได้น้อยเดียวเจ้า เออ ตื่นล้าไปหน่อยต้า เจ้า บ่เป๋นหยัง ได้ฟังต๋อนท้ายๆ มันก็ดีมากเจ้า ตี้ต้านว่า แต๊ๆ เลยนะเจ้าเนาะ แม่นละ ร่างก๋ายนี่มันก็บ่เอี้ยเนาะโยมเนาะ ดูแลผ่อกอยไปเป๋นปอประมาณปอดีเนาะ ประคับประคองไป อันนี้โทรมาจากตางใดเนี่ยโยม เจ็ดยอดเจ้า อ๋อ เจ็ดยอดเนาะ อนุโมทนา ฟังชัดเจนแจ่มใส ชัดเจนดีเจ้า หมั่นโทรมานะโยม ทุกๆ วันปุธนะโยมเนาะ เจ้า สาธุ อนุโมทนา เจริญปอน อันนี้ปี้น้องศรัทธาตางเจ็ดยอดเปิ้นฟังกั๋น 7001 ขออนุญาตฮับสาย เจริญปอนโยม ฮัลโหล เจ้า ไหว้สาเจ้า โทรมาจากตางใด จากร่องกองข่าวสันก๋ำแปงเจ้า ร่องกองข่าวสันก๋ำแปง ตางปู๊นนี่มีฝนตกเหรอ บ่มีเจ้า มีอ่อยน้อยเดียวน่ะ ประมาณ เออ มุดมิด มุดมิด หมอก หมอกแผ่นดินลายเนี่ยเนาะ เจ้า เป๋นใดวันนี้ฟังน้ำฟังธรรมแล้ว วันนี้ก็ม่วนดีเจ้า ม่วนดีเนาะ บ่ใจ้ว่า เฮ้อ ฟังแล้วนี่ใค่ไหล ใค่ปิด บ่ใจ้ก่ะ ก็ของจริงหมดเนาะ ร่างก๋ายของเฮา แม่น อันนี้เป๋นกำสอนของพุทธเจ้าเปิ้นเนาะ เปิ้นสอนไว้อย่างนี้มันแต๊นะโยม เจ้า เฮาลองปืดใจ๋และพิจารณาไปนี่มันเป๋นอย่างอั้นแต๊ เจ้า ใค่กิ๋นหยังมันกิ๋นผิดไปมันก็ผิดแต๊แหละ แม่น หื้อโต้ษเฮาแหม กิ๋นผิดก็บ่ดีนะ เจ้า เปิ้นบางคนอย่างเป๋นนั้น เป๋นโรคเก๊าต์น่ะ เออ ลองกิ๋นเครื่องในสัตว์เอาไว้ ปุทโธ ธัมโม สังโฆ เฮ็ดแบบว่า หื้อมันเป๋น เปิ้นว่า ตุ๊กข์เหลือเก่าแหมก่อนนี่นะ เปิ้นว่าอร่อยปากลำบากร่างกายแหมเนาะ จะกิ๋นหยังก็พิจารณาเนาะ ดีกิ๋น ดีกิ๋น แม่น แม่น พิจารณาหื้อหน่อยเนาะ เออ ก่อน ฟังธรรมกับมันลำ แม่นตึงลำหมดอ่ะ มันลำๆ แม่นอ่ะ มันตึงลำหมดอ่ะ นะ เจ้า อนุโมทนาเน่อ วันนี้นะ อยู่ดีมีสุขนะโยมเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อันนี้ก็โยมจากร้องกองข้าวเนาะ เปิ้นได้โทรศัพท์เข้ามา เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อแก่กั๋น อ้าว เจริญปอน โทรมาได้อยู่โยม ช่วงเวลานี้ก็เหลือเวลา 10 นาทีตวยกั๋น 0802216828 แหมกำนึ่งเนาะ จดไว้เลยโยม เมมไว้เลยนะ หรือว่าเขียนไว้เลย เถิงเวลาวันปุธเนี่ยจะฟังต้านอนาลัยละนะ อะหยังว่าฟังจ๋ำยากก็จื้อไอ้นะ จะฟังต้านอนาลัย ข้าเจ้าจะฟัง หลายคนหลายต้านเนี่ยฟังกั๋นในยามเจ๊า ก็เป๋นนาบุญเนาะ อันตี้จริงก็ฟังกู้ต๋นกู้องค์กู้ต้านนะเน่อโยมเน่อ ได้ประโยชน์สาระมีหลายอย่างนะ อันฟังธรรมเนี่ยมันเป๋นกุศลจิต เป๋นมหากุศล แต่ฟังอย่างอื่นตี้มันบ่ใจ้ธรรม บ่ใจ้นี่มันเป๋นอกุศลจิตนะ จิตมันจะเศร้าหมอง ยกตั๋วอย่างอย่างเรื่องกำเล่าขวัญนี่นะ มันเป๋นโลภะหรอ มันม่วน มันเหมือนเหยื่อล่ออะ เหมือนเปิ้นใส่เบ็ดอะ แล้วเฮาเป๋นป๋า มันก็ลำนี้ กิ๋นไปน็อกน็อกน็อก ก็เดี๋ยวเอาเข้า เข้าก็งวับไปนี่ก็ติดเบ็ดอะเน่อ เหมือนกั๋นกำอู้เฮาน่ะ อู้ใหม่ๆ ก็ฟังก็ม่วน เอาเข้า เข้า เออ กะแต๊กะตั๋วแต๊กะอีนั่นน่ะ มันตึงอั้นน่ะ เออ ฮู้น้อยไปนั่น นี่นะ กำนี้ฮู้น้อยไปนั่น ฮะ มันยังหื้อ ไอ้น่ะ ไปแล้ว กำนั้นน่ะ โลภะเกิดกั๋น กิเลสตังนั้นน่ะโยมนะ เออ เอ้ย มาฟังธรรมดีกว่า 4269 เนาะ เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตางใดจ๊ะ โทรมาจากละปูนเจ้า บ้านแป้นเจ้า บ้านแป้น โห ยังมาหวานแต๊ว่าโยม มาทุรสเนาะ กำอู้อ่อนจาน อ่อนหวาน เจ้า ว่าใดก่อ ฮัลโหล ฟังธรรมะตี้ต้านสอน มันตึงแต๊นะ สังขารนี่นะ ร่างก๋ายคนเฮาเนี่ย เจ้า แม่น ฟังแล้วม่วนใจ๋เจ้า มันเข้าเถิงเจ้า เข้าเถิง ใผ แบบฟังทีๆ แบบฟังลึกๆ เนี่ย มันฟังละฟังเลย มันก็เบาหัวเจ้า ใจ้ละ ต้องพิจารณาตวยนะโยมเนาะ เจ้า ดีละ ต้านสอนนี่ ต้านเตสน์หื้อฟังนี่ มันฟังละ ฟังละ กึ๊ดไปตวยนี่ มีความฮู้เลยอะเจ้า แม่นละ เฮาได้ซักฟอกจิตตวยละโยม จิตเฮาก็ผ่องใส เจ้า ตวยนะ เออ เนี่ยว่า เฮากึ๊ด เฮากึ๊ดผ่อปัจจุบันว่า วันๆ นึ่งเฮาเยียะหยัง บางครั้งคนเฮาเนาะ มันก็บ่มีใผสอน มันบ่มีใผตี้ใผเตือน อันตี้เขาอู้มาก็ผ่านๆๆ เฮาฟังแล้วเฮาแบบว่ามันหลายคนอู้กั๋นโซะกั๋น หมอนั้นอู้นั้น หมอนั้นอู้นั้น เฮาเหมือนหันอู้แล้วเฮาก็มาพิจารณา เออ เป๋นอย่างนั้นแต๊ลูก คนเฮา เป๋นอย่างนี้แต๊ลูก มีสาระเจ้า มีความรู้เจ้า ดีละ อนุโมทนาแต๊ๆ เลยโยม เจ้า สาธุเจ้า ขอหื้อมีความสุขความเจริญนะโยมเน่อ เจ้า เจริญปอน สาธุ เจ้า เนี่ย คุณโยมก็อู้ถูกต้องเลยนะว่า ก๋านตี้เฮาฟังแล้วบ่ดีฟังเลย ฟังแล้วเฮาพิจารณา และอาตมาเจื้อเหลือเกินว่า หมู่เฮาตี้ฟังรายก๋านอยู่เนี่ย เปิ้นพิจารณาต๋ามกั๋นทุกท่านทุกคนเลยเนาะ เนี่ยถูกต้อง เพราะว่าธรรมะเนี่ยบ่ใจ้ของอาตมานะ เรื่องของสังขารร่างกาย ความจริงแจ้งจอด เป๋นเรื่องของพระพุทธองค์ได้เอามาแสดง 2,500 600 กว่าปี๋ละเนาะ 5110 เลขต๋าย ขออนุญาตฮับสายโยม เจริญปอนโยม ไหว้สาเจ้าต้านพระครู โทรมา แม่ก็ฟังอยู่เน่อ โทรมาจากตางใดจ๊ะ แม่น้อยบ้านหม้อสันก๋ำแปงเจ้า บ้านหม้อสันก๋ำแปงเนาะ เจ้า ฟังตางต้านอยู่นะเจ้า สาธุอนุโมทนา วันนี้เป๋นอย่างใดพ่อง เออ ฟังตี้ต้านเทศน์นี่ถูกใจ๋เจ้า ถูกใจ๋เนาะ เจ้า อนุโมทนา มัน คติ เจ้า อัน ไหว้สานะเจ้า ขอบคุณเจ้านักเนาะ บุญกำบุญจูเน่อ เจ้า ไหว้สาเจ้า สาธุ อันนี้คุณโยมเปิ้นก็โทรกั๋นเข้ามาหื้อกำลังใจ๋ แล้วก็ได้บอกว่าก๋านเตสน์ก๋านบรรยายก็นะ เป๋นเรื่องตี้ว่ามันแต๊อย่างอั้นน่ะ อี้นะ ก็สัจธรรมเนาะของพุทธเจ้า สัจธรรมของพระองค์ต้านก็เป๋นเรื่องตี้แต๊นะ เกิดขึ้นตั้งอยู่ดับไป ร่างกายเนี่ยมันก็เป๋นอย่างตี้ได้กล่าวได้บรรยายมา ญาติโยมโทรมากั๋นได้ เหลือเวลาแหมสักหน้อยเนาะ 080 221 6828 มาฟังว่าร่างกายสังขารนี่มันก็บ่เยียะเนาะ ญาติโยมตังหลายเอ้ย เออ ต่างแต่ว่าเฮาจะใจ๊ เปิ้นฮ้องว่าใจ๊ต้นทุนของเฮาเนี่ย ไปลงทุนเยียะอะหยังพ่อง เออ เอาอี้ดีกว่า โยมลงทุนมา อย่างโยมลงทุนมาสัก 10,000 อะ เงินก้อนนึ่ง 10,000 โยมจะเอาไปเยียะอะหยังพ่อง หื้อมันได้กำไรงอกเงยขึ้นมา ก็ว่าเฮาจะเอาเงิน 10,000 น่ะ ไปติดลบนะ เปิ้นฮ้องว่าขาดทุนไป บ่ปอได้กู้ได้ยืมมาแหมเนี่ย มันก็เหมือนร่างกายเนี่ยโยม เกิดมาแล้วเฮาจะเยียะอย่างใดหื้อมันได้กำไร ก็คือความสุขในปัจจุบันชีวิตนี้ แล้วก็ได้บุญกุศลต่อไปหน้า เปิ้นฮ้องว่าเตรียมเสบียงไว้เลี้ยงตั๋ว หรือว่าเฮาจะขาดทุนด้วยก๋านทำแต่บาปแต่กรรม และสร้างความเดือดร้อนหื้อตั๋วเก่าแหม อันนี้ซ้ำยุ่งไปใหญ่ นอกจากปัจจุบันจะเป๋นตุ๊กข์ อนาคตก็เป๋นตุ๊กข์แหมอี้นะ ภพจาติหน้าต่อไปก็เป๋นตุ๊กข์ 2508 ขออนุญาตฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าต้าน โทรมาจากตางใด อ๋อ บ้านตุง บ้านหยังก่อ ฮะ ฮัลโหล โอ้ เสียงยังหายไปอั้น โอ้ อย่างอั้นเหรอ อ๋อ ได้ยินละโยม เจ้า ว่าใดก่อ ได้ยินแล้วก่อเจ้า โทร เจ้า บ้านปงหลังมอแม่โจ้อะเจ้า อ๋อ สาธุ บ้านปงเนาะ เปิ้นโทรมากั๋นแล้วหลังมอแม่โจ้หั้น จ๋ำได้ จ๋ำได้ เจ้า เจ้า วันนี้ฟังธรรม โอ้ เจ้า ฟังธรรม ฟังต้าน โอ้ มาเป๋นคติสอนใจ๋เนาะเจ้า คนเฮาทุกคน เฮาทำไปเยียะไปเหมือนกับต้านว่านะ คือมาแล้ว เฒ่าแก่มาก็อัน มันเอาตางไปอัน นี่ก็อันตั๋วเก่าอยู่หมดเนาะ แม่น เจ้า บ่ดูแลตั๋วเก่าในยามหนุ่มได้ เจ้า เจ้า เป๋นความจริงแต๊ๆ ต้านเจ้า เป๋นก๋ำลังใจ๋หื้อเน่อเจ้าต้าน สาธุ อนุโมทนา ฟังแล้วมีความสุขเจ้า มีความสุข มี เฮาได้เป๋นคติสอนใจ๋เนาะ ใจ้ เปิ้นฮ้องปีติ คนเฮาบางครั้ง เจ้า บางคน คนเฮามันก็ลืมตั๋วเนาะ ใจ้ เฮาก็ทำไปเพื่อความ มันจะเป๋นความโลภเนาะเจ้า แม่น แม่น แต่ แต่เฮาฟังนี่ โอ้ เป๋นคติสอนใจ๋ดี ดีใจ๋ ดีมากๆ เจ้า เพราะว่าเปิ้นฮ้องว่าสะสางล้างส้วย เหมือนเฮาอาบน้ำเหียพ่อง นั่นก็อาบน้ำจิตใจ๋เฮาเอ้ยนะ เออ เจ้า มันจะได้ผ่องใสแม่นเนาะ อย่างโยมว่าคนเฮามันก็มีความโลภเหมือนกั๋นหมด เพียงแต่ว่า เออ เจ้า พอเฮาฮู้ตั๋ว เฮาก็มาสะสางล้างส้วยเหียพ่อง ฟังธรรมนี่มันถึงดีเนาะ เจ้า เจ้า อนุโมทนาเน่อโยมเน่อ โชคดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เนี่ย ญาติโยมเปิ้น เนี่ย เฮาอู้กั๋นเป๋นภาษาธรรมะเนาะ เพราะเฮาฟังธรรม แต่ญาติโยมตังหลาย จิตใจ๋ของเฮาก็ต้องสะสางล้างส้วยเหียพ่องนะ ได้ฟังน้ำฟังธรรมมันตึงดี มันตึงจุ่มใจ๋ เออ เวลาก็หมดลงละ ญาติโยมตังหลาย อาตมาภาพก็ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กไปเหียก่อน มาปะกั๋นกู้เจ๊าของวันปุ๊ด เวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า ดำเนินรายก๋านโดยอาตมาภาพท่านอนาลัย อนาลโย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน ก็ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อนเนาะ แล้วเฮามาปะกั๋นใหม่เน่อโยม แหมบึดเมื่อคืน 2 ทุ่มครึ่งเถิง 4 ทุ่มนะ ปะกั๋นในรายก๋านมองข่าวสารผ่านแสงธรรม เฮาก็จะได้เยือนได้ปะกั๋นแหมวาระโอกาสนึ่ง สำหรับวันนี้อาตมาภาพก็ขอนำเอารายก๋านปิ๊กปอกไปเหียก่อนเนาะ แล้วเฮาก็ก้อยมาปะกั๋นแหมโอกาสสำหรับครั้งต่อไป ขอหื้อโชคดีมีสุข อายุ วัณโณ สุขัง พลัง